ހެލޯ. ސެލް ކުޅެން ފެށުނީ މާލެ، އެންމެ ފުރަތަމަ މާލެ އައީ ގާތްގަނޑަކަށް އައީ 2012، 13 ހިސާބުގަ ދޯ. އޮންލީ އައީ ރަށުގަ އޭގެ ކުރިން އުޅެނީ. ސްކޫލް ނިންމާފަ ރަށުގަ ނުކުޅޭނެ ފުޓްސަލް. ރަށުގަ ކުޅޭނީ ސިކްސް އަ ސައިޑް. ދެން އޮންލީ ފްރެންޑެއް ތުރޫކޮށް އަސްލު މާލެ އައީ ފުޓްސަލް ކުޅެން. މާލެ އައިސް 13 ހިސާބުގައި އެންމެ ފުރަތަމަ ފުޓްސަލް ކުޅެން ފެށީ. އޭގެ ކުރިން އަންޑަ 21 ކުޅެން މާލެ އައިސް ދެން ކޮންމެސް ވަރަކަށް ކުޅެން. އެހާ ހިސާބުގަ 13 ހިސާބުގަ ކުޅެން ފެށީ. މި އަނެއްހެން ހަމަ އެއްކޮށް އޭރު އުޅޭ ކްރައުޑު އެއްކޮށް ކުޅެން ދަނީ. އަނެއްހެން މުބާރާތްތައް ވެސް އެންމެ ފުރަތަމަ ނުކުޅެން. އުޅެފަ މުބާރާތެއް ކުޅުނީ ހީވަނީ 14 ހިސާބުގަހެން އެއީ އެންމެ ފުރަތަމަ މުބާރާތް ކުޅުނީ. އެހާ ހިސާބުން އެއް މުބާރާތް ދެ މުބާރާތް ވަރު ކުޅެން ފަހުން އަނެއްހެން ފުޓްސަލް ތެރެއަށް ވަންނަން ފެށުނީ. އެ އެއްޗަށް މި ބުނީ ފުޓްސަލަށް ބޮޑަށް ލޯބި ޖެހުނީ. އޭގެ ކުރިން ހަމަ ފުޓްބޯލް. ދެން އެކަމު އަނެއްހެން އޮންލީ އެންމެ ފުރަތަމަ މާލެ އައިސް އުޅުނީ މި އެކޮމޮޑޭޝަން ބްލޮކްގަ ދޯ މި ފުޓްބޯޅަ ކުޅުންތެރިން ތިބޭ ތަނުގަ. ދެން އެތާ އުޅުންއިރުވެސް އެނގޭ ފުޓްބޯޅަ އޭރުވެސް ވަރަށް ބޮޑަށް ދަށްކޮށް. އެހެންވެ ފުޓްބޯޅަ އެހާ ހިސާބުން ވެސް ވަރަށް ބޮޑަށް ފުޓްބޯޅަ ނުކުޅެ ފުޓްސަލްއޭ ކުޅޭނީ ހިތަށް އަރުވައިގެން ހުރީވެސް. ދެން އޭރުން ފަށައިގެން ހަމަ މަޑުމަޑުން ފުޓްސަލް ތެރެއަށް ވަނީ. މިހާރު އެންމެ ހިތްހަމަޖެހުން މެޗަކީ ގޯލްޑެން ފައިނަލް ތަށި ލިބުން ލާމަގަނޑު ޓީމަށް. އެއީ އެންމެ ހިތްހަމަޖެހުން މެޗު. އޭގެ ގާތްގަނޑަކަށް 8 ވަރަކަށް އަހަރުގެ މަސައްކަތް، 8 އަހަރު 7 އަހަރު ވަރު ކުރި މަސައްކަތް އެއީ. ހަމަ ރަށު ނަމުގަ މިތާ އެކި އެކި މުބާރާތްތައް ކުޅެމުން ގޮއްސަ މި 23ގަ ގޯލްޑެންގަ ތަށި ލިބުނީ. އެއީ ގާތްގަނޑަކަށް ހަމަ މި ބުނި ހިސާބުގަ ގާތްގަނޑަކަށް އެންމެ ފުރަތަމަ މާލެ އައިސް އޭރު 2013، 14 ހިސާބުގަ ދެތިން މުބާރާތް ކުޅެފަ. ދެން އަނެއްހެން އޭރު ވަރަށް ފައިނޭންޝިއަލީ ވެސް ދަށްވާނެ. އަނެއްހެން މާލޭގަ ހުންނަ ތަނެއް ވެސް ނީންނާނެ. ދެން ފްރެންޑެއްގެ ގޭގަ އަނެއްހެން ތަންކޮޅެއް އުނދަގޫކޮށް އުޅެފަ ޗޭންޖުވީ ރަށަށް އަނެއްކާވެސް. ދެން މަންމަ ރިކުއެސްޓު ކުރާތީއާ އެއްކޮށް ރަށަށް ޗޭންޖުވީ. ރަށަށް ޗޭންޖުވެފަ ރަށުގަ އުޅުނީ ޖޮބެއްގަ ތަނަކަށް ޖޮބަށް ވަނީ. ޖޮބަށް ވަދެގެން އެކޮޅުގަ 6 މަންތު ވަރު ވީ ފަހުން އޮންލީ ވަރަށް ގާތް ފްރެންޑެއް އުޅޭނެ ރިއްޕެ. އޭނަ ރަށުގަ، ލާމު އަތޮޅުގަ އެހެން ރަށެއްގައި މުބާރާތެއް ކުޅެން ވެގެން ދާން ވެގެން ދިޔައިރު އޮންލީ މި ރަށުގަ މަޑުކޮށްފަ ދިޔައީ ސްޓޮޕް ޖަހާ. އެ ގޮއްސަ އޭނަ ދެން އޭރުވެސް އޭނަ ކިޔާނެ ވަރަށް މާލެއަށް އެއްކޮށް ޗޭންޖުވާ ކުޅެން. ދެން އެބުރު ގޮއްސަ އޭނަ ވަރަށް ބޮޑަށް ޕްރެޝާ ދިން ކުޅެން އަންނަން. އޭނަ ބުނި ކޮންމެ ގޮތެއް ވިޔަސް ރަށުގަ 3000 ވަރު ސެލެރީ ލިބޭ އެއްޗަކަށްވުރެ މާ ބޮޑު އެއްޗެއް އޮންލީއަށް ހޯދޭނެ އަސްލު ފުޓްސަލް ކެރިއާ. ދެން އޭނަގެ ރިކުއެސްޓާ އެއްކޮށް އެންމެ ފުރަތަމަ އައިސް ހަމަ އޭނަ ގެންދިޔައީ ވެސް އޮންލީ ކުޅެން. އަނެއްހެން އަގުވެސް ނުކިޔާ އަނެއްހެން އެންމެ ފުރަތަމަ ދިޔައީ. އެ ގޮއްސަ މުބާރާތް، އެއް މުބާރާތް ދެ މުބާރާތް ވަރު ކުޅުން ފަހުން ދެން އެހާ ހިސާބުން އޮންލީއަށް ވެސް ގެޓުވޭ މިހާރު އޭގެ ކެރިއާ އެބަ އޮތްކަން ދޯ ފުޓްސަލްގަ. އެހާ ހިސާބުން އަސްލު ބޮޑަށް ހަމަ އެއްކޮށް ޕްރޮފެޝަނަލްކޮށް ހަމަ ފުޓްސަލްއަށް ހަމަ ވަނީ. ވަރަށް ބޮޑު ތަފާތެއް އޭރު މި ބުނީ އޮންލީ އެންމެ ފުރަތަމަ ފަށައިގެން އުޅުންއިރު ސީއެމްސީގަ ދެން އޭރުވެސް ވަރަށް ބޮޑަށް ތަރުހީބު އިންނާނެ ހަމަ މި ބުނީ މިތާ މާލޭގަ ކުޅޭއިރުވެސް އޭގެ ގާތްގަނޑަކަށް މީގެ 5 ވަރަކަށް އަހަރު ކުރީގަވެސް ސީއެމްސީގަ ހަމަ ވަރަށް ތަރުހީބު އޮންނާނެ އަސްލު. މިހާރަށްވުރެ ވެސް އަސްލު އޭރު ސީއެމްސީގަ މުޅި އޮފީސް ސަޕޯޓު ކުރާލެއް ބޮޑުވާނެ. ހަމަ މުޅި އޮފީސް ސަޕޯޓު ކުރަން ދާނެ އޭރު. އެކަމް މިހާރު ދެން ތަންކޮޅެއް އެއަށްވުރެ ބޮޑަށް ވަކި ސަޕޯޓަރުން ޓީމެއް އުޅޭނީ. އޮފީސް އެއްކޮށް ދާތަން އަސްލު އޮންލީއަކަށް ނުފެނޭ މި ފަހުން މިދިޔަ ދެ އަހަރެއްގައި އެވަރަކަށް. ދެން އެކަމު ކުރިއާ އަޅާ ބަލާއިރު މި ރަށު ޓީމު ކުޅޭއިރު ދެން ހާއްސަކޮށް މާލޭގަ މި ހުންނަ އެއްޗެއްސަށް ދޯ ބޮޑަށް އޭތި ޑިޕެންޑް ވާނީ އޭރު. އޭރު ގާތްގަނޑަކަށް މީގެ 4-5 އަހަރު ކުރީގަ ހަމަ މި ގޯލްޑެން ފުޓްސަލްގަ ވެސް ހަމަ ރަށު ޓީމު ކުޅޭއިރު ހަމަ މިހާރާ ބަލާއިރު ހަމަ އޭރުގެ 30% އޭރު ލިބޭނެ މިހާރާ ބަލާއިރު ދޯ. އެހާ ބޮޑު ތަނެއް ތަފާތު އަސްލު އޭރާ މިހާރު. މިހާރު ދެން ހަމަ ކޮންމެ ރަށެއް ކުޅުނަސް ހަމަ ގާތްގަނޑަކަށް މާލޭ ފަސްގަނޑުގަ ހުންނަ އެރަށެއްގެ ކޮންމެ މީހަކު ވެސް އެ ގްރައުންޑުގަ އެތާ ފެންނަ ހިސާބުގަ ހުރޭ. އަސްލު ވަރަށް ބޮޑަށް ތަފާތު ހަމަ. މިބުނީ އެ ކުޅެން އަރާ ތިބޭ އިރުވެސް އޭތި އިހުސާސް ކުރެވޭ ދޯ މިހާރު. އޭރު ވެއްޖެއްޔާ ބައެއް މެޗުތައް ހަމަ އަނެއްހެން މީތި ކުޅެން އުޅޭ މީހުން ބަލާލަން ގޮއްސަ ތިބޭނެ. ސަޕޯޓް ކުރާ މީހަކު އަނެއްހެން ނޫޅޭނެ އޭރަކު. އެއީ އަސްލު ދެން ބައެއް މިހާރު މި ފުޓްސަލް ވިޔަސް ފުޓްބޯޅަ ވިޔަސް ކޮންމެ ދާއިރާއެއްގަވެސް ބައެއް ޕްލޭޔަރުން ގައިގަ އަސްލު ހުންނާނީ އޭތި. މިބުނީ މިހާރު ޓީމެއް ގޮވައިގެން ޓީމު މުޅި މިބުނީ އެ ޑިސިޕްލިންގަ ހިފަހައްޓައިގެން ކުޅެވޭނީ ވެސް ބައެއް ކުޅުންތެރިންނަށް. ބައެއް ކުޅުންތެރިން އުޅޭނެތަ ތަންކޮޅެއް ރުޅިގަދަ ކުޅުންތެރިންނާ މިބުނީ އެގޮތަށް. ދެން އޮންލީއަކީ އަނެއްހެން އެހާ ބޮޑަށް މިބުނީ އެ ސިސްޓަމް އެހެން ނޫން ދަނޑުމަތީގަ. ދެން އެހެންވީމަ އަސްލު ފަސޭހައީ. ދެން ހާއްސަކޮށް އަބަދުވެސް އޮންލީ ކޮންމެ ޓީމެއްގަ ކުޅުނަސް އޮންލީ އެ ބޭންޑު ނޭޅިޔަސް ވެސް އޮންލީއަކީ ވަރަށް މިބުނީ ލީޑަޝިޕް ގެންގުޅޭ މީހެއް. ދެން ހާއްސަކޮށް މި ފުޓްސަލް ހަމަ މިހާރު ރާއްޖޭގަ މި ކުޅެން އުޅޭ ހުރިހާ މީހުން ވެސް އޮންލީއާ އެއްކޮށް ދަނޑަށް އެރީމަ އޮންލީ ބުނާގޮތް ހަމަ ނުހަދާ މީހަކު ނުހުންނާނެ ބުނެވޭ. ހަމަ އަހަރުމެން މި ޓޮޕް ލެވެލްގަ ކިޔަންޏާ މި ބުނީ އަޔާ ވިޔަސް، ހާއްޕެ ވިޔަސް، ޝާއްޕެ ވިޔަސް، ހަމަ ކޮންމެ މީހަކު ވެސް މި ބުނީ ދަނޑުމަތީގަ ހަމަ އޮންލީ ބުނީމަ، އޮންލީ ބުނާގޮތް ހަދާނެ. އެހާ މި ބުނީ އޮންލީއަށް އިތުބާރު އޮންނާތީ އޮންލީ އޭތި ލީޑުކޮށްގެން ދެން ގެންގުޅެން ވެސް ފަސޭހަ. ހަމަ ހުރިހާ މީހުންހެން އޭތި ބަލައިގަނޭ ދޯ. އެހެންވީމަ އަސްލު ފަސޭހަ އެހެން ގެންގުޅެން. އެންމެ ކުޑަ ދުވަހުން ފަށައިގެން ވެސް ބޯޅަޔާގެން ދޯ އުޅޭނީ. އަނެއްހެން ކޮންމެ ކުއްޖަކަށް ވިޔަސް އަނެއްހެން ބުނާނަމަ. ދެން އެންމެ ވަރަށް ކުޑައިރުން ފަށައިގެން ވެސް އަނެއް މި ބުނީ މި ފުޓްބޯޅަޔަށް ހަމަ އޮންލީ އެންމެ ލޯބި ހުންނަނީ ކުޅިވަރުތަކު ތެރޭގަ. ދެން އޭގެން ހަމަ އެހެން އަންނަމުން އިންޓަހައުސް މި ބުނީ ރަށުގަ ސްކޫލް މުބާރާތްތަކުގަ އިންޓަހައުސް ކުޅެމުން އެހެން އަންނަމުން އައިއްސަ ދެން އެ ލޯބި ޖެހިފަ ހުރީ. ނޭނގެ ކޮން ހިސާބަކުން ކަމެއް ވެސް އަނެއްހެން ބުނާނަމަ ލޯބި ޖެހުނީ ކިއެއްދާ. ދެން ސިކްސް ސައިޑު އެ މި ބުނީ ރަށުގަ، ދެން ރަށުގަ އުޅެންޏާ ރަށުގަ ހުންނަ މުބާރާތްތަކެއްތާ އިންނާނެ. އޭރު ކުޅޭނީ ސިކްސް ސައިޑު އޮންލީ އެންމެ ފުރަތަމަ މި ބުނީ ސްކޫލްގަ އުޅުންއިރު 11 ސައިޑު ކުޅޭނެ ހަމަ ދޯ މި ބޮޑު ފުޓުބޯޅަ. އެކަމު އޭގެ ފަހުން އައީ އަނެއް ސިކްސް ސައިޑު ރަށުގަ އޮންނަ މުބާރާތެއް އޮންނާނެ. ދެން އެހާ ބޮޑަކަށް އޭގެ އޭރު ޗާންސެއް ވެސް ނުވެސް ލިބޭނެ އެހާ ބޮޑަކަށް. ގާތްގަނޑަކަށް ހަމަ އޮންލީ ރަށް ދޫކޮށްލި ހިސާބުގަ އޮންލީއަށް މި ބުނީ ގެރެންޓީކޮށް ޗާންސް ލިބޭ ހިސާބުގަ ހުރި. އެ ހިސާބުގަ ހުއްޓަ އޮންލީމެން ފްރެންޑެއް އުޅޭނެ ހަމަ އަހަރެމެން މި ބުނީ މި ހާއްސަކޮށް ލާމުގަން ފުޓްސަލް ޓީމުގަ މި އުޅޭ ޓޮޕު ހުރިހާ ޕްލޭޔަރުން ކަހަލަ ގޮތަކަށް ބިލްޑް ކުރި ބަޖީ ދޯ. އެއީ މާލޭގަ އޭރު އޭނަ އުޅޭނީ. އޭނަ ހަމަ ހުރިހާ މީހުންނަށް މި ބުނީ ޓިކެޓު ވެސް ދީގެން، ގެނެސް ސްޓޭ ވެސް ދީގެން، ކާން ވެސް ދީގެން، އަހަރެމެން އެންމެންނަށް ގާތްގަނޑަކަށް ތިން ހަތަރު ވަރަކަށް ޕްލޭޔަރުން އުޅޭނެ. އެންމެނަށް މި ހުރިހާ އެއްޗެއް ދީގެން ފުޓްސަލް ޗާންސް ދިނީ. ދެން އެހެން އެހާ ހިސާބުން މި ބުނީ ފުޓްސަލްއަށް ބަދަލުވި އެހާ ހިސާބުން. އޭގެ ކުރިން ހަމަ ފުޓުބޯޅަ، އަނެކި ބޯޅައަށް އެންމެ ފުރަތަމަ ދުވަހުން ފަށައިގެން ވެސް ހަމަ ލޯބި ހުރޭ. ކޮން ހިސާބަކުން ކަމެއް ވެސް ބުނާކަށް ނޭނގެ. ސޯ، ރަށް އެކަންޏެއް ނޫން އަނެއްހެން ހަމަ އަތޮޅު ވެސް ވަރަށް އޮންލީއަށް މި ބުނީ، އޮންލީ ދަންނަ މީހެއް ވެއްޖެ އޮންލީ އެނގޭ އެމީހުން ޕްރައުޑް ވާކަން ދޯ. ހަމަ ރަށުގެ ވެސް މި ސްޕޯޓްސް ސައިޑު ވެއްޖެއްޔާ ހަމަ ކޮންމެ މީހަކު ވެސް އަދި އެންމެ ހާއްސަކޮށް މިހާރު އޮންލީއަށް އަސްލު ބޮޑަށް އެނގުނީ މި އެންމެ ފަހުން ގޯލްޑެން ފައިނަލުގަ އޮންލީމެން ބަލިވި. އޭގެ ފަހުން ދެން ރަށަށް ދިޔައިމަ އަސްލު މި ބުނީ ގާތްގަނޑަކަށް 50 ޕްލަސް އޭޖު މީހުން ވެސް ހަމަ ދިމާވީމަ އެ މެޗުގެ ވާހަކަ ދައްކާ. އޭގެ ކުރިން ފަހަރު މި ބުނީ ތަށި ނަގައިގެން ދިޔައިމަ އެމީހުން އެ އުފަލުގަ ތިބީ. އެކަމު އަސްލު އެމީހުން މި ބުނީ މިހެން ފޭސް ޓު ފޭސް ދިމާވީމަ ވެސް އެ އޭޖު މީހުން ވެސް ވާހަކަ ދައްކާފަ އަސްލު މެޗުގެ ކަންތައްތައް ދިޔައީ އަސްލު ވަރަށް ދަށްކޮށް ދިޔައީ އެ މެޗު. އެ ސުވާލުތައް އަންނަން ފެށީމަ އެނގެނީ އަސްލު އެމީހުން އަހަރެމެން ބަލައިގަންނަވަރު. ރާއްޖެ ރެޕްރެޒެންޓް ކުރާއިރު އެންމެ ބޮޑު ޗެލެންޖަކީ އަހަރެމެންނަށް ފުޓްސަލް އިންޑޯ ޕިޗެއް ނޯންނަ. ދެން އަސްލު މިހާރު ޕިޗެއް ނޯންނަ ތަނުގަ ދެން ރާއްޖޭގަ އެބަ ހުރޭ ބައެއް އިންޑޯ ތަންތަން. މިހާރު މި ބުނީ ނެޝަނަލް ޓީމު ރެޑީވާއިރު ވެސް ޕްރެކްޓިސް ކޮށްލެވޭ ކަހަލަ ތަންތަން. ބައެއް ސްކޫލްތަކުގެ ހޯލް، ދެން ނޫނީ ސޯޝަލް ސެންޓަރު، އެކަހަލަ ތަންތަން ހުރޭ. އެކަމު އަސްލު މި ނުލިބޭ އޭގެން ތަންތަން ވެސް މިހާރު މުޅި ގައުމު ރެޕްރެޒެންޓު ކުރަން އުޅޭއިރު އަސްލު އޭގެން ތަނެއް އަހަރެމެންނަށް މިހާރު ޕްރެކްޓިސް ކޮށްލަން އޭރު ވެސް މިދިޔަ ދެ އަހަރެއްގަ ވެސް ނުލިބޭ އަސްލަކު ބޭނުންވާ ވަރަށް. ލިބޭނަމަ މި ބުނީ އެކޮޅަށް ގޮއްސަ އެ ޕާފޯމް ކުރާ ޕާފޯމަންސް އަސްލު ރަނގަޅުވާނެ އޮންލީ ބުނާނީ. ދެން އަސްލު އެންމެ ބޮޑު އަނެކެއްޗަކީ ހަމަ ޕިޗެއް، އިންޑޯ ޕިޗެއް ނުލިބޭތީ. އަސްލު މިހާރު ގާތްގަނޑަކަށް މި ކްލަބް މޯލްޑިވްސްގަ ހާއްސަކޮށް ގޯލްޑެންގަ މި އެއްޗެހީގަ ކުޅެނީ ހަމަ މި އިންޓަނޭޝަނަލް ފުޓްސަލް ކުޅޭ ސިސްޓަމަށް ހަމަ ރާއްޖޭގެ އެންމެން ކަހަލަ ގޮތަކަށް ޓްރައި ކުރަން. ކޯޗުން ހާއްސަކޮށް އޭތި ވަރަށް ބޮޑަށް ފޮލޯ ކުރޭ ޕްލޭޔަރުން ލައްވާ. އެހެންވީމަ އަސްލު ޓާފު ދަނޑެއްގަ އަހަރެމެންނަކަށް ނުކުޅެވޭ އަސްލު އެ ސިސްޓަމަކަށް. މިހާރު މިސާލަކަށް ސެޓް ޕީސް އެއްޗެހީގަ ވެސް އެ ތަންތަނުގެ ވީޑިއޯ ބަލާފަ އޭތި ޓްރައި ކުރަން އުޅޭއިރު ވަން ޓަޗު ދެ ޕާސް ޖަހާއިރު ބޯޅަ މައްޗަށް އަރާ. އެކަމަ އިންޑޯ ޕިޗެއްގަ ވެއްޖެއްޔާ އެ ބޯޅަ ހަމަ ވަރަށް ރީތިކޮށް، އެ މީހުން ރީތިކޮށް ކުޅެލާތަން ފެނުނީމަ އަހަރެމެންނަށް ހީވަނީ އެ މީހުން މޮޅީއޭ. އަސްލު އެ މީހުންނަށް އެ ހުރިހާ ވަސީލަތްތަކެއް ވެސް ލިބޭތީ މޮޅީ. އޮންލީ ދެކޭ ގޮތުގަ މިބުނީ މިތާނގަ އަހަރެމެންނަށް އެ ހުރިހާ ވަސީލަތެއް ލިބޭނަމަ، އަހަރެމެން ކޮޅަށް މިބުނީ އަށް ގޯލް ޖަހާ ޓީމަށް އޭރަށް ޖެހޭނީ ދެ ގޯލޭ އޮންލީ ބުނާނެ ހަމަ ދޯ. އެހާވެސް ޓަފްވާނެ. އަސްލު ރާއްޖޭގަ ސްކިލް އެބަހުރި، އެ ވަރަށް މަސައްކަތް ކުރާ ކުޅުންތެރިން އެބަތިބި. އަސްލު އެންމެ ބޮޑު އެހީތެރިކަމެއް ދިނީ މަންމަޔާ ބައްޕަޔާ ދޯ. އެ އެންމެ ފުރަތަމަ ފަށާގެން މިހެން އައިރުވެސް އެމީހުންގެ ސަޕޯޓު. ދެން އޮންލީ ތުއްތަ. އެމީހުންގެ ސަޕޯޓު. ދެން އެހެން އައިއްސަ މިބުނީ ލައިފެއް ފެށި ހިސާބުން އަސްލު ވައިފްގެ ސަޕޯޓު ވަރަށް ބޮޑަށް ލިބުން މީއްޗަށް. ދެން އެކަމު އަސްލު މި ފުޓްސަލް ކެރިއަރުގަ ކުރިއަށްދާން އެންމެ ބޮޑު ސަޕޯޓެއް ދިނީ ރިއްޕެއާ ބަޖީއާ. އެއީ އެންމެ ބޮޑު ސަޕޯޓެއް ދިން މީހުން. އަސްލު އޮންލީ މި ދާއިރާ ތެރޭގަ އަނެއްހެން ފެމިލީ ޕްލަސް ރިއްޕެ ބަޖީ. ދެން އޮފީސް ވެސް އިންނާނެ. ހަމަ މިބުނީ އިތުރު އޮފީސްގެ އިތުރުންތާ އަސްލު މިކަންތައް ކުރެވޭނެ. ކޮންމެ ގޮތަކަސް މިސާލަކަށް އިންޖަރީ އިޝޫސް މިހާރު މިސާލަކަށް އޮންލީ މިހިރީ އިންޖަރީ. މި އިންޖަރީ އިޝޫގަ ގާތްގަނޑަކަށް އެބަދޭ 6-7 މަންތްސް ދޯ. އެހެންވެއްޖެ އެ ދުވަސްތަކުގަ އޮފީހުގަ ނޫޅޭނަމަ އަސްލު ވަރަށް އުނދަގޫވާނެ. މިހާރު އޮފީހުގަ އުޅޭއިރުވެސް އެއްކަ ކުއްލިއަކަށް މިހާ ބޮޑު ބްރޭކެއް އައީމަ ހަމަ މުބާރާތްތަކުގެ ލިބޭ އިންކަމް ވެސް ވަރަށް ބޮޑަށް އިންނާ ޑިޕެންޑް ވެފަތާ. އެހެންވީމަ އޭތި އާދެ އަސްލު ބެލެންސް އަސްލަކު ނުއެއް ކުރެވޭނެ. މިވަރަށް ނުދެވޭނެ އަސްލު އޮފީހުން މިބުނީ އެވަރަށް ރިލީޒް ނުދޭނަމަ. ދެން އޮފީހަށް އަސްލު އޮންލީ ޖޮއިން ކުރަނީ މިހާރު ހަމަ އޯވަރޯލްކޮށް ގިނަ އޮފީސްތަކަށް މި ފުޓްސަލް ކުޅޭ މީހުން ޖޮއިން ކުރަނީ ސީއެމްސީ ކުޅެން، އޮފީސް މުބާރާތް ކުޅެން. އެހެންވީމަ ދެން ދާނެ އަނެއްހެން މި ބުނީ އޮންލީއާ އޮފީހާ ދޭތެރޭގަ ވަކި ޑީލްތަކެއް ދޯ. ދެން މި ބުނީ މުބާރާތްތަކަށް ދާން ރިލީޒް ލިބޭ ކަހަލަ ގޮތަކަށޭ އޮންލީ އޯކޭ ދަނީ އޮފީހަށް. ދެން އެހެންވީމަ އޮފީސް ސައިޑުން ލިބޭނެ ހަމަ ފުލް ސަޕޯޓު މި ބުނީ މުބާރާތްތަކަށް ދާން. ވަރަށް ބައެއް ފަހަރު ދެން ކުޑަކޮށް އުޅޭނެ ދެން އެހެން އޮފީސް ތެރެ އުނދަގޫކޮށް އުޅޭ އިރެއްވެސް. އެކަމު ހާއްސަކޮށް އަނެއްހެން އޮފީހުން ހަމަ ވަރަށް ސަޕޯޓިވްކޮށް އިންނާނެ. ދެން ފެމިލީއަށް މާލޭގަ އުޅޭއިރު ހަމަ ފުލް ޓައިމް އިންނާނެ ފެމިލީއަށް. އަސްލު ވަރަށް ބޮޑަށް ސަޕޯޓު ދޭ. ދެން އެކަމު މާލޭގަ ނޫޅޭ ވަގުތަށް ފެމިލީ އިންނާނެ ވަރަށް ބޮޑަށް ފިޓު ވެފަ އަސްލު. އެއީ އަނެއްހެން ލައިފް ނުފަށަނީސް މިބުނީ ލައިފް ޕާޓްނަރާ ދިމާވި ހިސާބުން ފެށިގެން އެނގޭނެ މި އޮންލީއަކީ މިހެން މިހެންކަން އޮންލީގެ ލައިފް މި އިންނަނީ. އެހެންވެއްޖާ އޭތި އެނގިގެންނޭ މިބުނީ ލައިފަށް އަންނާނެ. އެހެންވީމަ އަސްލު އެ ސަޕޯޓް ހަމަ ވަރަށް ރަނގަޅަށް. އަސްލު ޒުވާނުންނަށް އޮންލީ ބުނެލަން އޮތީ މީ އަސްލު މި ފުޓްސަލް މީ ވެސް އަނެއްހެން މިހެން ފެންނަ ފެނުމަށް ވަރަށް ފަސޭހަކޮށް ކުޅެލާތަން ފެނުނަސް މިވެސް އަސްލު ވަރަށް މަސައްކަތެއް. ވަރަށް ވަރަށް މަސައްކަތް އަސްލު މިބުނީ މި ޓޮޕް އޮފް އެންމެ ޓޮޕަށް ދާން ޓްރައި ކުރާ ކުޅުންތެރިންނަށް މި ވަރަށް މަސައްކަތް އަސްލު. ހާއްސަކޮށް ޑިސިޕްލިން ދޯ މި ފުޓްސަލް ގްރައުންޑުގަ މި އިންނަ ޑިސިޕްލިންނާ މިބުނީ އަނެއް އެމީހުންނަށްވުރެ ޓޮޕުކޮށް މިއުޅޭ ޕްލޭޔަރުންނަށް ކުރާ ރެސްޕެކްޓަށް. އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. ދެން ހާއްސަކޮށް މިހާރު ދެން އަދި މި ފަހުން އޮންލީއަށް ފާހަގަވާ އެއްޗެއް ހާއްސަކޮށް މިހާރު އަރަމުން އަންނަ ކުޅުންތެރިން ވަރަށް ފަސޭހަ ހަލާކުވާ އެއްޗެއް އެކެއްޗަކީ މީޑިއާ. ހަލާކުވެސް ވާ އެއްޗެއް ކުރިއަށް ދާން ސަޕޯޓް ވެސް ލިބޭ އެއްޗެއް. މިހާރު އޭގެން އެ ހަލާކުގަ ނުޖެހޭށޭ އަސްލު ދާން. ވަރަށް ބޮޑަށް މިބުނީ މި އިންނަ ލެވަލްއަށްވުރެ ބައެއްފަހަރު މި މީޑިއާގަ އަންނަ އެއްޗެހިން އެ ކުޅުންތެރިޔާ އިންނަވަރަށްވުރެ އަސްލު މަތިކޮށްލާ. ކޮށްލީމަ މިބުނާ އެއްޗަކީ އެ ކުއްޖެއްގެ ހިތުގަ އިންނަނީ އަސްލު އޭނަ އެ މަތިކޮށްލާ ހިސާބުގައި. އެކަމު އަސްލު މިހާރު އޭގެ ޓޮޕުގަ ތިބޭ މީހުންނަށް ފެންނާނެ ދޯ އެ ޕްލޭޔަރެއްގެ ލެވަލް. އޭތި އަސްލު ނުހިފެހެއްޓިއްޖެއްޔާ ވަރަށް ފަސޭހައިން ކެރިއަރ ދާނެ. މިބުނީ އެ އިންނަ އަނެއް ކީކޭ ބުނާނީ އެމީހުން އެ ކުރާ އިތުބާރު ގެއްލޭނެ އަސްލު. މިސާލަކަށް އެ އެއްޗަށް އިތުބާރުކޮށްފަ މި ގެންދަނީ ރަށްރަށަށް ކުޅެން. މީޑިއާގަ އިންނަ އެއްޗަށް ގިނަ ފަހަރު ދޯ މިހާރު ނުދަންނަ ޕްލޭޔަރެއް ވެއްޖާ މީޑިއާ ބަލާލަނީ. ބަލާލީމަ ފެންނަން އިންނާނެ މިސާލަކަށް މީނދަ ޕްލޭޔަރެއްގެ މިހެންނޭ މި މުބާރާތުގަ މިހެންނޭ ދިޔައީ ދޯ. މިހާރު އެއް މުބާރާތުގަ ޓޮޕް 5 ނޫނިޔާ ކިންގު ނަގަނީ. ނެގީމަ އަނެއް އަހަރު ނޫނިޔާ ދެން ޖެހިގެން އިންނަ މުބާރާތްތަކަށް ކޯލް އައިސްގެން މުބާރާތް ކުޅެން މިދަނީ. ދާއިރު އަސްލު ތިމަންނައަށް ކިންގު މި ލިބުނީ ކީއްވެގެންކަން ތިމަންނައަށް އިނގެން ޖެހޭ. އަދި ތިމަންނަ މި މިސާލަކަށް އޮންލީ މި މުބާރާތުގެ އެންމެ މޮޅަށް ކުޅުން މީހާ ނޫނަސް އޮންލީއަށް ކިންގު ލިބިދާނެ. ސިޓުއޭޝަން އިންނަ ގޮތަކުން ވެސް. އެހެންވީމަ އޮންލީއަށް އެނގެން ޖެހޭނެ އަސްލު އޮންލީގެ އެއްޗެއް ނޫންކަން މިފަހަރު މިސާލަކަށް މި ކިންގަކީ. އަނެއް އޮންލީ ގަބޫލު ކުރިން އެންމެ ފަހުން، އެންމެ ފުރަތަމަ ވެސް އެންމެ ފަހުން ވެސް މި ލާމުގަން ތަށި ނެގި ފަހަރު އޮންލީއަށް ކިންގު ލިބުނު ގޯލްޑެން ފުޓްސަލް. އޮންލީ ހަމަ މި ބުނީ ފަސް ޕްލޭޔަރުން ނަގާފަ، ޓޮޕް ފައިވް ނަގާފަ، ދެން ޓޮޕް ފައިވް ތެރެއިން ކިންގު ޗޫސް ކުރާނީ ގޯލްޑެންގަ. ޓޮޕް ފައިވް ނަގާފަ އެތާ ހުރިއިރު ވެސް އޮންލީ ބެލިން ހަމަ އޮންލީއާ އެއްކޮށް ތޮއްޕެ ލާމުގަން ޓީމު. ތޮއްޕެއަށް ވެސް ހަމަ ކިންގު ވޯތުކަން. މާނަޔަކީ ތޮއްޕޭގެ ނަން ބުންޏަސް ހަމަ އޮންލީ ހުންނާނީ މިހެން އަތްޖަހާ ލެވޭ ވަރަށޭ ދޯ. އެކަމު މި ބުނީ އެ ލެވަލްގަ އޭނަ ކުޅުނޭ. އޭތި އޮންލީ ގަބޫލު ކުރަން މިހާރު އެގޮތަށް މި ބުނީ މިސާލަކަށް ތޮއްޕެއަށް ލިބުނީ. ތޮއްޕެ ވެސް ޖެހޭނެ އަސްލު އެ ވިސްނުން އިންނަން. އެ ވިސްނުން ނީންނަންޏާ އެކުރާ ރެސްޕެކްޓެއް ނީންނާނެ. މިހާރު އެހެން ޕްލޭޔަރުންނަށް ރެސްޕެކްޓް ނުކުރަންޏާ ނުކުރާނެ އަނެއް މީހުން ވެސް. އޭތި އަންނާނެ ވަރަށް ބޮޑަށް. އެހެންވީމަ އަސްލު އޭއްޗަށް ވަރަށް ބޮޑަށް އެއީ އަސްލު ޑިސިޕްލިންއާ މި ރެސްޕެކްޓާ. ދެން ހާއްސަކޮށް މިހާރު ވަރަށް ގިނަ ރާއްޖޭގަ މި އިންޖަރީ އިޝޫސް ދޯ. އަސްލު މި ބުނީ މި ލިގަމެންޓު ސާޖަރީތައް ވަރަށް ގިނަ. އެހެންވީމަ އަސްލު މި ބުނީ މި ޔަންގު ޕްލޭޔަރުން އަސްލު ވަރަށް ބޮޑަށް ބަލަން ޖެހޭ. މިހާރު ތިމަންނަމެން އަރާގެން އަންނައިރު ތިމަންނަމެން ޖެހޭކަން ފިޓްނަސް ވަރަށް ބޮޑަށް ވޯކް ކުރަން. މިހާރު އާދައިގެ ލެވަލްއަކު ނޫން އަސްލު ރާއްޖޭގަ ފުޓްސަލް ކުޅެނީ. ކުރިން ވެއްޖެޔާ މިހެން އަތުން ޗާޖެއް ދިނަސް ފައުލް. މިހާރު ވެއްޖެޔާ އަނެއްހެން ބުނާނަމަ މަރާލިޔަސް ފައުލްއެއް ނުވޭ. އަސްލު އިންޓަނޭޝަނަލް ލެވަލްއަށް ދިޔައިމަ އޭތިގަ އަސްލު ފައުލް ވަރަށް ބޮޑަށް އޮފްވެފަ. އެކަމު މިއަހަރު އަނެއްކާ ގަވާއިދު އެ ހަދަނީ ހެދީ ފައުލް އަނެއްކާ އީޒީ ފައުލް ދޭ ގޮތަށް. ކުރިން ވެއްޖެ އީޒީ ފައުލްއެއް ނުދޭ. އެހެންވީމަ އަހަރެމެން މި ބުނީ މިސާލަކަށް އޮންލީމެން ކުޅެމުން އައިސް ޓޮޕަށް އައިސް އިންދަ މި ގަވާއިދު އައީ. އައިމަ ވާގޮތަކީ ދެން އަންނަ މިސާލަކަށް ބޮޑު މި ފުޓްބޯޅަ ޕްލޭޔަރުން މިހާރު ފުޓްސަލްގަ މޮޅުވީ. އަސްލު އެއީ އެ ރޫލްސް، އެ ރޫލްސްގަ އެމީހުން ކޮންމެ ގޮތެއް ވެސް އަހަރެމެންނަށް ވުރެ އެމީހުންނަށް ފަސޭހަ ވާނެ. ޓަފުކޮށް ކުޅެން އެމީހުން މޮޅުވާނެ އަހަރެމެން. އެހާ ހިސާބުން މި ބުނީ އަހަރެމެން ޗާޖު ދިނަސް އަނެއް މީހާ ޗާޖުގަ ނުދަންޏާ އެމީހުންނަށް ކުޅެން ފަސޭހަވާނެ. އެހެންވީމަ އަސްލު އެ ދެން އަހަރެމެން އެފަޓު ލާން ޖެހޭ ވަރު އެ އިންޖަރީ އަންނަނީ. އެ އަސްލު އެ ރެޑީ ނުވެ ތިބެނީ އިންޖަރީއަށް. މަސަލްސްތައް ވީކުކޮށް ހުންނަނީ މިހާ ދުވަސްވީއިރު، 2 މަސް ދާއިރު އައިސް އަޅާ ނުލާ. ތަނަކަށް މުބާރާތަށް ގޮސް ތަނަކަށް ތަދުވިޔަސް ހަމަ އަނެއް ދުވަހު ހޭލާއިރު ތަދު ނުވަންޏާ އޯކޭ. ދެން ނޫނިޔާ ބޭސް ކާލައިގެން ކުޅެނީ ޕެއިން ކިލާ ކާލަ. އެކަމު ޔަންގު ޕްލޭޔަރުން ޖެހޭނެ ދޯ ކެރިއަރަށް ވިސްނަންޏާ ވަރަށް ބޮޑަށް އެއްޗެއްސަށް ފޯކަސް.